สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ ครับ หน้างานครับ ตอนนี้ อู้ย พ่อฮักแม่ฮักมาหลายแล้วครับนี่ สวัสดีครับพ่อ จากสระบุรีนะครับ มาแต่เมื่อวานเนี่ยครับ พ่อบี้สวัสดีครับ สร้างห้องน้ำนะครับพ่อครับ เฮ็ดยังไง พยาบาล พ่อบี้สวัสดีครับ นี่ครับ ไปแล้วครับ นี่พี่น้อง โอ้ สุดยอดครับนี่ เอ้ย บ้านฮัก วัดศิวดลบ่นี่ เปิด สาดหลายแล้วครับนี่ สวัสดีครับ โอ้ เนี่ย สวัสดีบ้านฮักวัดศิวดลเลยนะครับ เนี่ย บ้านฮักที่วัดนะครับ บ้านฮักศิวดลมาแล้ว โอ้ย ค่ะ รวมทีม รวมทีม เตรียมต่อเลย รวมทีม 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 จะได้ถ่ายลงหลักปักฐานที่บ้านแพง หนึ่ง สอง เข้ามาครบทุกคนครับ เข้ามาสิ แม่ พี่แขก หนึ่ง สอง สาม ป๊าด สวยมากเลยครับ สวยมาก สวยทุกคนเลยครับ ใส่เนี่ย เอาใส่ได้นะคะเนี่ย สวยทุกคนเลยครับ ได้ครับ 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 สวยทุกคนเลยครับ สวยทุกท่านเลยครับเนี่ย มีแต่สาวๆ เลยครับนี่ โอเคครับ ขอบคุณครับ ต้องขอบคุณแบบใหม่พัชรีไหมเนี่ยครับ ขอบคุณค่ะ ขอบคุณค่ะ แขก สุดยอดครับพี่น้อง แขกเป็นคือว่าเอาไอ้นั่นมามัด นี่คือความฮักความแพง มาด้วยใจครับ นี่ครับ มาด้วยใจค่ะ พี่น้องอีกจักหน่อยนะครับ มาแล้ว รายการแมวล่ามาแล้วก็จะเริ่มนะครับ อีกไม่เกินครึ่งชั่วโมงครับ อีกไม่เกินครึ่งชั่วโมงครับ เดี๋ยวจะถ่ายทำอยู่ตรงนู้นนะครับ ตรงร่มไม้ครับ นี่ แมวล่ามาแล้ว เพิ่นว่านะ โอ้ สาด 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 USA เอฟซี USA นี่ครับ มีแต่เอฟซีเลยครับ นี่ ว้าว พี่น้องมาเตเว่น ตอนนี้เวลา เที่ยง เที่ยงพอดีครับ เที่ยงแล้วนะทุกคน เที่ยงแล้ว 54 นาที โอเค โอ้ ป๊าด พรใส่ มีเอฟซี นี่ไง จะอ่อนคนดังเนาะนะ เดี๋ยวบอก พี่น้องเบียร์แล้วเนี่ย ครับ โอเค มา โอ้ย รูปหล่อคัก ไข่อ่อน สุดยอดเลยครับ เนี่ยครับ แบ็คกราวด์ ครับ โอเค ขอบคุณครับ พิสิทธิ์เรื่องเวลาได้ไหมสักหน่อย ช่วงไหน เดี๋ยวนี้เลยกำลังเริ่มตัดแล้วเนี่ย ตัดไว้หัวอยู่ โอ้ มันตอกเชือกล่ามงัว ตอกเชือกล่ามงัว สวัสดีครับ สวัสดีครับ บ้านฮักเสียงเจิดจรัส วัดศิวดล ขอเสียงทีมงานบ้านฮักศิวดลหน่อยเร็ว แค่นี้ก็ม่วนแล้ว เอา เอฟซีสาวน้อยทุกคนครับ รู้ยังว่า สาวน้อยเพชรแพง สาวน้อยเพชรแพงสร้างหนังเรื่องอะไรครับ ว้าว เอาโจทย์ได้เจ้า เดี๋ยวโจทย์บอกเราได้ก็ไปตอบไปเบิดละ เห็นว่าเนี่ยบ่ค่อยตอกเสาเนี่ย ครับผม สุดยอดเลยครับ นี่ครับระบบเครื่องเสียงครับ นี่ที่ผมให้พี่น้องได้เบิ่งได้ชมมื้อเช้านะครับเนาะ เอ้ย สุดยอดครับ นี่ระบบจอ LED อยู่ข้าง ติดข้างอีกพี่น้อง ตรงนี้นะครับ สวัสดีครับ โอ้ย คิดฮอดเด้ โอ้ คิดฮอดจอดถึงนะครับ ไอ้ชวลิตนะครับเนาะ อ๋อ บ่าวเบียร์ ลำเพลินออฟฟิเชียลนะครับ โอ้ย เอาเลยไอ้ เอาเลยครับ บ่เป็นหยังครับ โอ้ ขอบคุณหลายๆ ครับ บ่าวเบียร์ ลำเพลินออฟฟิเชียล เดี๋ยวสิถาม โอ้ คิดฮอดจอดถึง เดี๋ยวขึ้นไปเบิ่งเทิงครับ อันนี้รถแห่สาวน้อยเต้ยเสดิร์ดนะครับนี่ ใส่ละทางขึ้นเนาะ รถแห่เขาสิเริ่มประมาณบ่าย 3 นะครับ อีกหน่อยหนึ่งนะครับ เราจะขึ้นรายการแมวล่ามาแล้วนะครับ นี่ทีมงานโจดีกำลังดำเนินการอยู่นะครับ ผมชี้จุดให้แล้วนะครับ ชี้จุดให้แล้วครับเมื่อกี้ เป็นยังไงเงาไว้ เงาเหรอ สวัสดีครับ คิดฮอดอยู่เด้ คิดฮอดความเก่า คิดฮอด คิดฮอด นี่เป็นเบียร์ไลติ้งครับ โอ้ เบียร์ไลติ้ง อันผมเสนอไปสามเทื่อเนาะ เออ บัดนี้ก็บ่คิดเด้ ฮู้ข่าวแล้วเด้เนาะ อะไร เอาเด้อ โอ้ ดีแล้วละ เอ้ย สุดยอดนี่ครับ ดีแล้ว บ่เป็นหยังไง คิดว่า อยากให้ไปขึ้นอยู่ เดี๋ยวสิเสนอ อยู่ ไปแล้ว ไปอยู่นี่แล้ว เออ นี่เด้ เองเลยเด้นี่ ตอนนี้นี่เองกับลาวตันเลย เอ้ย นี่ครับ ระบบไฟจอ ไฟบีมครับ สิรถคันนี้ครับ สองคันนี้ครับ รถแห่นะครับ สิจอดอยู่นี่ครับ เมิดคืนสอดแจ้งครับพี่น้อง สิโชว์ระบบไฟจนสอดแจ้งเลยพี่น้อง บ่เลื่อนออกครับ ไม่มีการเลื่อนออกครับ กำลังคึกคักครับพี่น้อง กำลังคึกคักครับพี่น้อง กำลังคึกคักมากเลยครับ กำลังคึกคักสุดๆเลยครับพี่น้อง FC นะครับเนาะ ฝั่งนู้นนะครับ สาวน้อยลำเพลินโชว์นะครับ โอ้ สาวน้อยลำเพลินโชว์ครับ ทางคุณ เครื่องเสียง ตั้งแล้วครับ เครื่องเสียง ว้าว นี่ครับ สาวสวยของเราครับ น้องหยก หยก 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 รถคันนี้ผู้ใด ของตัวเนาะ บ่ครับ ผมคันนี้ครับ สัญญาไปไหน เพิ่นออกไปกินข้าวครับ ไปพี่น้อง เดี๋ยวลงไปชมบรรยากาศข้างล่างครับ นี่สถานที่จอดรถ คันนี้มันเนี่ย นี่ครับ ไข่น่ะเต็มรถหกล้อ เงิน 500,000 ซื้อไข่น่ะแม่ คือ จัดเต็ม จัดเต็ม จัดเต็มเลย คือบ่ต้องห่วงเดี๋ยวนี้ เอาง่ายๆ คือสุดยอดที่สุด เอาง่ายๆ บ่เคยเห็นบาทซ้ำแล้วดอก แล้วบาทสุดแล้วบอสโจหั่น เอาง่ายๆ คือผีบ้าโลด บอสโจผีบ้า จะบอกอยู่นี่ คันคนดีเฮ็ดบ่ได้ เห็นบ่ จะบอกอยู่นี่ แต่ว่าบ่บ้าก็เฮ็ดบ่ได้คือเรา คนดีเขาบ่เฮ็ด คนดีเขาไม่ทำ ทำแต่ผีบ้า เอาใจ เอาใจ แต่ว่าคนก็มักเลยบัดนี้ เกิดมาหัวก็พ่อนี่ล่ะ คุณน่ะสองวง เขาสิเล่น จักข่อยสิเบิ่งอันใดก่อนเดี๋ยวนี้ บ่ เขาเล่นที่ละวงเลย เล่นทั้งสองอันเนาะ แม่น ไม่ เขาเล่นตัว เอ้า ลำเพลินโชว์ 1 ชั่วโมง พูดเล่นพูด เออ กลับมา สาวน้อยต่อลำ เล่นกลับมาพี่กันมา แม่น เตรียมพี่น้อง พี่น้อง พี่น้อง นี่ครับ อย่าลืม ปาอำนาจอยู่นี่เองครับนี่ นี่ครับ สวัสดีครับ อู้ กำลังเตรียมงานอยู่ครับ นี่สุดยอดเลย อลังการอีหลีครับ เนี่ยเบิ่งนี่ สุดยอด สุดยอด ปี๊ดวงหนึ่งขึ้นเลย ปี๊ดวงสอง วงสองขึ้นเลยนี่ คือสู้กันเลยวันต่อไป คือ สลับกันเลย แบบพี่น้องนี่สิได้เล่นหน้าเล่นหลัง พี่น้องนี่ต้องขุดหลุมอยู่ล่ะ ว้า เครื่องเสียง ใหม่ล่าสุดเลย เสียนุ่นบ่จำแต่เมียเดี๋ยวนี้ หน้าบ้านยังเอาไปจำหมดแล้ว เมียก็สิจำเร็วๆนี่ สู้เพื่องานนี้โดยเฉพาะแล้วกันต่อๆไป ตะลิดตนเราอยู่เสียนุ่นใช่แล้วใช่หรอ แล้วตอนนี้บ่เห็น บ่เห็น ไปวาง 7 โมงครึ่ง ไปนอน บ้านก็จำ รถก็จำ ยังก็จำบ่ เสียนุ่นนี่นะ ยังแต่เสียบี้ ยังแต่เจบีสิเอาไปจำ แต่ว่าจักสิได้จักร้อยบุ ผู้ให้ก็ดอกเจบีก็ได้ พี่น้องครับ โอเคครับ พ้อกันคลิปหน้าครับ คลิปนี้ไว้ส่ำนี้ครับ สวัสดีครับ